ކުރިއަށް މިއޮތީ ވަރަށް ވަރަށް ހާއްސަ، ވަރަށް މުހިއްމު ސަމާލުކަމެއް ދޭން ޖެހޭނެ ކަމަކާ ގުޅުންހުރި މައުލޫމާތު ހިއްސާކޮށްލުން. މި ގައުމީ އިނާމެއް ބުނީމަ އަޅުގަނޑު ހީވަނީ ދިވެހި އެއްވެސް ރައްޔިތަކަށް އޮޅިވަޑައިގެންފައެއް ނޯންނާނެ ކަންނޭނގެ މީ ކޮން އިނާމެއްކަން، މީ ކިހާ މަތިވެރި، ކިހާ ހައިބަތު ހުރި އިނާމެއްކަން. 1989 ވަނަ އަހަރުން ފެށިގެން، މާފުކުރައްވާތި، ދިވެހި ރާއްޖޭގެ ސަރުކާރުން ދައުލަތުން ދެއްވަމުން އައިސްވާ އިނާމެއް މީ. ދެން މި ގައުމީ އިނާމުގެ ވާހަކަ ދައްކާއިރު މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މިފަހުން އިވިފަ މި އޮންނަނީ މި ހިތްވަރުދިނުމުގެ އިނާމާ ޝަރަފްވެރިކަމުގެ އިނާމުގެ ވާހަކަ. ދެން ކޮންމެ އަހަރަކުވެސް ގައުމީ ދުވަހުގެ މުނާސަބަތުގަ މިފަހަކަށް އައިސް ހަމަ އަޅުގަނޑުމެންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ މި އެވޯޑް ދެއްވާ މަންޒަރު މި ފެންނަނީ. ދެން ގައުމެއް ކުރިއެރުވެވޭނީ ގައުމުގެ ތަފާތު ދާއިރާތަކަށް ހިދްމަތް ކުރައްވާ ބޭފުޅުންގެ އަގު ވަޒަންކޮށްގެން ގައުމީ ފެންވަރެއްގަ. އެހެންވީމަ އެކަމުގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކަން މިއުޅެނީ. ދެން އެކަން އަޅުގަނޑުމެން މި ދައްކަނީކީ އަޅުގަނޑުމެން ދެމީހުން އެކަންޏެއް ނޫން. ކަމާ ބެހޭ ބޭފުޅުން އަޅުގަނޑުމެން ސްޓޫޑިއޯ ގެނެސްގެން އެކަން ކުރިއަށް މި ގެންދަނީ. ދެން މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި ގައުމީ އިނާމު ކޮމިޓީގެ ދެ މެމްބަރުން. އާދެ. ދެން އަޅުމެން ހަމަ މި ގައުމީ އިނާމަށް މިހާރު ހުޅުވާލާފައިރު މިކަމާ ގުޅުންހުރި މައުލޫމާތެއް ހިއްސާކޮށްދެއްވުމަށް އަޅުމެންނާއެކު މި ތިއްބެވި ކުރިން ޖައިޝަން ފާހަގަކޮށްލެއްވި ފަދައިން ގައުމީ އިނާމާ ބެހޭ ކޮމިޓީގެ މެމްބަރުން މި ހަފީޒާ އިބްރާހިމް އަދި އޭގެ އިތުރުން މުޙައްމަދު އިސްމާއިލްފުޅު. ވަރަށް ބޮޑަށް މަރުޙަބާ ދެ ބޭފުޅުންނަށް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. އަލްޙަމްދުލިއްލާހް. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ ބައްދަލުވީމަ. ދެން އެންމެ ފުރަތަމަ ސުވާލެއް ގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮންމެސް ވަރަކަށް ގައުމީ އިނާމަކީ ކޮބާތޯ، ކިހާ މުހިއްމު އިނާމެއްތޯ، ކޮންމެސް ވަރަކަށް ދެ ބޭފުޅުން އަލިއަޅުވާލަދެއްވާ. ގައުމީ އިނާމަކީ ގައުމަށް އެމީހުން ކޮށްދޭ ޚިދުމަތްތައް ސަރުކާރުން ބަލާގަންނަކަން، އަދި ސަރުކާރުން ބަލާގަންނަ އެ ޚިދުމަތުގެ އަގު ވަޒަން ކުރާކަން، އަދި އެމީހުން ކޮށްދޭ ގައުމަށްޓަކާ ކޮށްދޭ ނުވަތަ މުޖުތަމަޢަށްޓަކާ އޭނަ އެ ކޮށްދޭ ޚިދުމަތް އެއީ ބަލާގަނެ، އަދި އޭގެ ސަބަބުން އޭނާ އެ ކުރާ ކޮށްދޭ މަސައްކަތަށް ކޮންމެސް ވަރެއްގެ ޝަރަފްވެރިކަމެއް ނުވަތަ ހިތްވަރު ދިނުމެއް ސަރުކާރުން ދޭ އިނާމެއްގެ ވާހަކަ ވިދާޅުވަނީ. ދެން މިފަހަރުގެ ގައުމީ އިނާމްގެ ވާހަކަ ދައްކާލާއިރު، މި ނަން ހުށަހެޅުމަށް ހުޅުވާލެވިފަ މިވަނީ ކިތައް ދާއިރާތަކުންތޯ؟ 39 ދާއިރާއަކުން. މިދިޔަ އަހަރު ވެސް ހަމަ އޮތް ވަރަށް އިނގޭތޯ 39 ދާއިރާއަކުން ހުޅުވާލެވިފަ ވަނީ. ދެން އެއްވެސް ބަދަލެއް އައިސްފަ ވާނެތޯ މިދިޔަ އަހަރާ މި އަހަރާ އަޅާ ބަލާއިރު؟ ނޫން، ބަދަލެއް ނާދޭ އިނގޭތޯ. ދާއިރާއަކަށް ބަދަލެއް ނާދޭ. އެހެންނަމަވެސް ބައެއް ރޮނގުތަކަށް އެބަހުރި ކުދި ކުދި ބަދަލު އައިސް. މިސާލަކަށް ދަންނަވާ ނަމަ، އިމާރާތް ކުރުމާ، އިމާރާތް ފަރުމާ ކުރުމާ އެކަމާ ބެހޭ ގޮތުން އާކިޓެކްޗާ އިތުރުވެފަ، އަނެއްކާ ކޮންސެޕްޓް ޑިޒައިން އޭގެ ތެރެއިން އިތުރުވެފަ އެބައޮތް. ހަމަ އެހެން ވިޒުއަލައިޒް އާޓްސްގެ ދާއިރާއިން ޑޮކިއުމެންޓަރީ އުފެއްދުންތައް އެބަވެސް އިތުރުވެފަ އެބައޮތް. އެހެންވީމަ ދާއިރާއަކަށް ބަދަލު ނަޔަސް ދެންނެވި. އެހެންނަމަވެސް ބައެއް ރޮނގުތަކަށް ބަދަލު އައިސް އެބަހުރި. އިތުރުވެފަ މިއޮތީ އިނގޭތޯ. ބަދަލެއް ނޫން. އަނެއްކާވެސް އިތުރަށް ފުޅާވެގެން ގޮއްސަ މިއޮތީ. އޭގެ މާނަޔަކީ ސަރުކާރުން އަދިވެސް ބޭނުންފުޅު ވޭ އެބަ ހަމަ ވީހާ ބޮޑަކަށް، ވީހާ ފުޅާކޮށް، ވީހާ ގިނަ ބަޔަކަށް ޚިދުމަތުގެ ދާއިރާގައި އެބޭފުޅުންނަށް އެ އިނާމް ރައްދުކޮށްދެއްވަން ނުވަތަ ހަވާލުކޮށްދެއްވަން. ދެން މި ނަން ހުށަހެޅުމަށް ހުޅުވާލާފައިރު ހަމަ އަޅުމެންނަށް ހަމަ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ މި އިނގެން ކޮންކޮން ޝަރުތުތަކެއްތޯ ކިހިނެއްތޯ މި ކުރިމަތިލެވޭނީ ކޮންކޮން ދާއިރާ. މިހާ ޝަރަފްވެރި ކަމުގެ އިނާމަކީ ވެސް ހަމަ މި އިނާމުތަކުގެ ތެރެއިން ދެވޭ ވަރަށް ހާއްސަ އިނާމެއް. މި އިނާމަށް ކުރިމަތިލެވޭނީ ކޮން ޝަރުތެއް ހުރެގެންތޯ؟ އެންމެ މުހިއްމު ޝަރުތަކީ؟ ވިދާޅު ދެއްވަންވީތޯ؟ އަނެއް ޝަރަފްވެރިކަމުގެ އިނާމު ލިބޭ ގޮތަށް މި އޮންނަނީ މެދު ނުކެނޑި އެ ދާއިރާއަކުން އެ ބޭފުޅަކު ޤައުމަށް ކުރެއްވި ހިދުމަތަށް. އިނގޭތޯ 35 އަހަރު ދުވަހު މެދު ނުކެނޑި ހިދުމަތް ކުރައްވާފަ އޮންނަން ވާނެ. ދެން އަނެއް އޭގެ ތެރޭގަ މި ހަމަ މުޅި ގައުމުގެ އެކި އަނެއް ހިސާބުތަކަށް އެ ހިދުމަތެއް ފޯރުވާ ދެވިފަ އޮތުން އޭގެ އެންމެ މުހިއްމު ކަމަކީ. އިނގޭތޯ މެދު ނުކެނޑި ހަމަ އެ ކުރިއަރުވާ، ދެން އަނެއްކާ މީހުން ތަމްރީނުކޮށް، އެ ހިދުމަތެއްގެ ދާއިރާއިން މީހުންނަށް މައުލޫމާތު ދިނުމާ، އެކަހަލަ އަނެއް މީހުން ތަމްރީނު ކުރެވޭ ކަހަލަ ދާއިރާއެއް ވެއްޖެއްޔާމު މީހުން ތަމްރީނު ކުރުމާ، އަނެއް އިތުރަށް އެ ދާއިރާއެއް ކުރިއެރުވުމަށް އޭނަ ކޮށްފަ ހުރި މަސައްކަތްތައް 35 އަހަރު ދުވަހުގެ ތެރޭގަ އިނގޭތޯ. މުޅި އެކު 35އެއް ހަމަވާން ޖެހޭނީ. ދެން އޭނަ މިހާރު މިސާލަކަށް އެ ބޭފުޅަކު އަނެއް ގައުމީ އިނާމުގެ ހިތްވަރު ދިނުމުގެ އިނާމު ލިބިފަ އޮތް ބޭފުޅަކަށް ވެސް ހަމަ އަނެއްކާ ވެސް ޝަރަފްވެރިކަން ލިބޭނީ ހަމަ އެ ގައުމީ އިނާމުގެ ހިތްވަރު ދިނުމުގެ ދާއިރާއިން އޭނައަށް އިނާމު ލިބުނު މުއްދަތާ އެއްކޮށް ޖުމްލަ 35އެއް ވީމަ. ދެން ގައުމީ އިނާމު ކޮމިޓީން ވަރަށް ހަރުދަނާ އުސޫލުތަކެއް ގެންގުޅުއްވާކަން އަޅުމެންނަށް ފާހަގަވެފަ އޮންނަނީ. ވަރަށް ބޮޑަށް ބައްލަވައިގެން ތިބޭފުޅުން ހުރިހާ ނިންމުންތަކެއް ވެސް ނިންމަވަނީ. ދެން އަޅުގަނޑު އަތުގަ މިވަގުތު މިއޮތީ ދިވެހި ސަރުކާރުގެ ގެޒެޓް ގައުމީ އިނާމު ދިނުމާ ގުޅޭ އުސޫލު. ވަރަށް ތަފްސީލްކޮށް މިއޮތީ މީގަ ބަޔާންކޮށްފަ އިނގޭތޯ. ތި ވިދާޅުވި ވާހަކަތަކަށް ބާރު ލިބޭ ގޮތަށް ކިތާބީ ހެކި އިނގޭތޯ އަޅުގަނޑު އަތުގަ މިއޮތީ. ދެން ތި ފާހަގަކުރެއްވި ހަމަ ރޮނގުތަކެއް އިތުރު ކުރެއްވި ވާހަކަ ވެސް. ދެން އަޅުގަނޑު ހީވަނީ ވަރަށް ރަނގަޅު ހަބަރެއް ކަންނޭނގެ އަޅުމެންގެ ގައުމު މިއަންނަނީ ދުވަހަކަށްވުރެ ދުވަހެއް ސިންދަފާތުވަމުން އެކި ރޮނގުތައް ތައާރަފްވަމުން މިއަންނަނީ. އެހެން ނޫންތޯ؟ ދެން އެހެން ނަމަވެސް އަޅުމެން މި ކުރިމަތީގަ މި ޑޮކިއުމެންޓް އޮތްކަމަށް ވިޔަސް ބައެއް ސުވާލުތައް އެބަހުރި އިނގޭތޯ ހަމަ ކޮށްލަން ބޭނުންވާ. އަޅުގަނޑު ހީވަނީ ހަމަ ތި ބައްލަވަން ތިބި ބޭފުޅުންގެ ހިތްޕުޅުގައި މި އުފެދޭނެ ސުވާލުތަކެއް ކަންނޭނގެ. މި ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމު ދެވޭނީ ވަކި ފަރުދެއް ނަމަ އެ ދާއިރާގަ ކިހާ މުއްދަތެއްގަ ހިދުމަތް ކޮށްގެންތޯ؟ ދެން އަދި މިހާރުވެސް އެ ދާއިރާގެ ހިދުމަތުގަ ދެމި ހުންނަން ޖެހޭނެތޯ؟ އަދި މުއައްސަސާއެއް ނަމަ އަމަލު ކުރަން ޖެހޭ އުސޫލަކީ ކޮބާތޯ؟ މިހާރު ވަކި ފަރުދެއް ނަމަ އޭނަ ހިދުމަތް، މިހާރު އަޅުގަނޑުމެން ދާއިރާތަކެއް އެބަހުރި ކަނޑައަޅާފަ ދެއްތޯ. އަޅުގަނޑު ކަނޑައަޅާފަ ދާއިރާތަކުގެ ދާއިރާއެއްގަ އޭނަ 7 އަހަރު ދުވަހު މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި އިނާމު ހުށަހަޅާއިރު އޭނަ އެ ހިދުމަތުގެ ތެރޭ ދެމި ހުންނަން ޖެހޭނެ. ބައެއް ފަހަރަށް މި ހިދުމަތަށް އެދޭއިރު ވަރަށް މި މުއްދަތު ބަލާއިރު އޭނަ އޭގެ ތަފްސީލްތަކާ އެކަމު ހެކި ދެންމެ ދެވިގެން އުޅުއްވި ކިތާބީ ހެކި. ދައްކަން ޖެހޭނެ. އަމަލީ ގޮތުން މަސައްކަތް ކުރޭ ކަމުގެ ހެކި އޮންނަންވާނެ. 7 އަހަރު. ދެން އެއްސެވީ މުއައްސަސާއަކުން، މުއައްސަސާގެ ތަންކޮޅެއް ދިގުކޮށް މި އޮންނަނީ 10 އަހަރު. 10 އަހަރު އޭނަ ޚިދުމަތު، މުއައްސަސާއަކުން ޚިދުމަތެއްގަ 10 އަހަރު އަދި ޚިދުމަތުގަ އޭރު އުޅެންވާނެ. ހުށަހަޅާއިރު ޚިދުމަތުގަ ހުރެގެން ތިބެގެން އެ މުއައްސަސާއަކުން ވާނީ އަޅުގަނޑު މި ކޮމިޓީއަށް ހުށަހަޅާ މިހާރު މި ތިޔަންނަމެ މި ޚިދުމަތުގެ އިނާމަށް އެބަ ހުށަހަޅާކަށް. އެހެންވީމަ މި ތަފާތަކީ ފަރުދެއްވިއްޔާ 7 އަހަރު. 7 އަހަރު. މުއައްސަސާއެއްވިއްޔާ 10 އަހަރު. އެއީ ހިތްވަރު ދިނުމުގެ އިނާމު. ދެން ޝަރަފްވެރިކަމުގެ އިނާމަށް މުއައްސަސާއަކުން ނުވަތަ އެކަހަލަ ޖަމާއަތަކުން ކުރިމަތިލެވޭނެތޯ ޝަރަފްވެރިކަމަށް؟ އާދެ، ޝަރަފްވެރިކަމުގެ އިނާމަށް ހަމަ ކުރިމަތިލެވޭނެ. އެކޮ ކުރިމަތިލެވޭއިރު 35 އަހަރު މަތިން ހަނދާން ކުރަން. 35 އަހަރު ވަންދެން. 35 އަހަރު. ދިގު މުއްދަތެއް. ދެން އަޅުމެން ހަމަ މި އިންޓަވިއު ފަށަމުން ހަމަ އެންމެ ބޮޑު ތައާރަފެއް ގޮތުން ފާހަގަކޮށްލަން ގައުމެއް ކުރިއަރައިގެން ދާނެ އެ ގައުމެއްގަ ހަމަ މި ގައުމަކަށް ތަރައްގީއަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ހަމަ އާއްމު ރައްޔިތުން އަގުވަޒަން ކުރައްވައިގެންނޭ. މި ރާއްޖޭގަ ދެން މި ގައުމީ އިނާމު ދިނުމުގެ މި ޖަލްސާތަކަށް ބަލާލާއިރު ހަމަ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ވަރަށް ގިނަ ފަރާތްތަކެއް ހަމަ މި ޝައުގުވެރިކަން ފާޅު ކުރައްވާ އިނާމު ހޯއްދަވާފަ މި ވަނީ. ހާއްސަ ގޮތެއްގަ ދެން މި ފަހަކަށް އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ފަހަކަށް މި ފެންނަން ފެށީ އަންހެން ބޭފުޅުން ތަންކޮޅެއް ގިނަ ކަމަށް. ދެން ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމުގަ ހިމެނޭ އަންހެނުންގެ ދާއިރާއިން އިނާމު ދެވެނީ މި ދާއިރާ ކިހާ މުއްދަތަކަށް ހިދުމަތް ކުރައްވައިގެންތޯ؟ ހަފީޒާ ކަންނޭނގެ. އަންހެން ބޭފުޅުން. 5 އަހަރު އިނގޭތޯ އަންހެނުންގެ އަނެއް މި އޮންނަނީ އަންހެނުންގެ ދާއިރާއިން އަނެއް މަދުވެގެން 5 އަހަރު. ހަމަ އެ ދާއިރާއަކުން އެ ކުރިމަތި ދެއްވި ރޮނގެއްގަ އަނެއް ދެމި ހުންނަވަން ޖެހޭނެ 5 އަހަރު މެދުނުކެނޑި ހުންނަވައިގެން ދެން އެ ޑޮކިއުމެންޓްތައް ވެސް ހަމަ ހަމަޔަށް ހުށަހަޅުއްވައިގެން އިނގޭތޯ ހުންނެވިކަން. ދެމި ހުންނެވިކަން ސާބިތު ކުރެވޭނެ ޑޮކިއުމެންޓްތައް ދެއްތޯ ހުށަހަޅުއްވަން ޖެހޭނެ. 5 އަހަރު މި ހުންނަވަން ޖެހޭނެ. ކިހިނެއްތޯ ދެން ޝަހު ދެންމެ މި ފާހަގަކުރި ގޮތަށް ތަންކޮޅެއް ކުރިއަށް ޖެހިލާ މި ފަހުގެ ތާރީހަށް ބަލާލާއިރު ވަރަށް އަންހެން ބޭފުޅުން ވެސް ކުރިމަތި ލައްވާ. މި އެ ބަދަލު މަޑުމަޑުން އެބަ ފެނޭތޯ؟ އާދެ، އާދެ. ފެނޭ ހަމަ. އިނގޭތޯ އަންހެން ބޭފުޅުން ދެއްތޯ؟ ކުރިމަތި ލައްވާ ދެއްތޯ؟ މިހާރު ހިދުމަތުގެ ދާއިރާ އަންހެން ބޭފުޅުން ވަރަށް ކުރީގައި އުޅުއްވަނީ. އާދެ. ކުރާވަރަށް މާ ކުރީގަ. ތިބޭފުޅުން ހަމަ ތި ވިދާޅުވާ ހަމަ ކުރީގަ އުޅުއްވަނީ. އެބޭފުޅުންގެ ހިދުމަތުގެ ދާއިރާ ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑުމެންނަށް ފެންނަ ވަރަށް މިހާރު އަޅުގަނޑުމެން ތާރީފު ވާވަރަށް ހަމަ ފެނޭ. ތިބޭފުޅުން ހަމަ ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ އަންހެން ބޭފުޅުން ފަތަހަ ނުކުރައްވާ ދާއިރާ މައިދާނެއް މިހާރު ނެތް އިނގޭތޯ. ހަމަ ޔަގީން އިނގޭތޯ ވަރަށް ހަމަ މޮޅަށް ފިރިހެނުން ކުރައްވާ ކަންތައް ހަމަ އެއަށްވުރެ ވެސް ރަނގަޅަށް ބައެއް އަންހެން ބޭފުޅުން އެބަ ހުރި ކުރައްވާ އިނގޭތޯ. ދެން ވަކި ފިރިހެން ބޭފުޅުންނަށް އަނެކެއްޗެއް ނޫން އިނގޭތޯ. އާދެ، އާދެ. ދެން ވެސް އަދި މިހެން އަޅުގަނޑު ދަންނަވަނީ ކިޔެއް ނޫން. އަޅުގަނޑަށް ވެސް ތިބޭ ވަރަށް ބޮޑު، އަޅުގަނޑަށް ވެސް އެހެން ނޫން. ދެން ހިތްވަރު ދިނުމުގެ ގައުމީ އިނާމުގަ މި ޒުވާނުންގެ ދާއިރާ ވެސް އެބަ ހިމެނޭ. އެހެން މިހާރު އަންހެން ބޭފުޅުން ވާހަކަ ދައްކާ ދެން ޒުވާނުންނަށް އިނގޭތޯ އަޅުގަނޑު ހިމެނޭ ގޮތުން. އިނގޭތޯ؟ އަޅުގަނޑު ހިމެނޭ. އާދެ، އާދެ، މައްސަލަ އިނގޭތޯ؟ ރޫހީ ގޮތުން. ޒުވާނުން ކިޔާ އެކަމު ޒުވާނުން މި ކިޔަނީ އަޅުގަނޑު 18 އަހަރާ 35 އަހަރާ ދޭތެރޭ. އެހެން އަޅުގަނޑު ކަޓާފި އިނގޭތޯ. އެހެންތޯ؟ އާދެ. އަޅުގަނޑު ދެން އަދި އިރާދަކުރެއްވިއްޔާ ނުކަޓާ، ކަޓާނެ ދުވަހެއް އަންނާނެ ކަންނޭނގެ. ދެން އަޅުގަނޑު ހިތަށް އެރީ ދެ އުމުރުފުރާގެ ވާހަކަ ދެއްކީމަ ކޮންކޮން އުމުރުފުރާތަކަކަށްތޯ އަދި ހިދުމަތުގަ ކިތައް އަހަރު ދެމި ހުންނަން ޖެހޭނެތޯ ޒުވާނުންގެ؟ ޒުވާނުން ވެއްޖިއްޔާ ވަރަށް ތަންކޮޅެއް ދެންމެ މިދެންނެވި 30. އެބޭފުޅުން އޮންނަންވާނެ 5 އަހަރު އިނގޭތޯ. އާދެ. އެ ޚިދުމަތުގަ ވާންވާނެ 5 އަހަރު. އަދި އެކަމަ 35 އަހަރާ، 18 އަހަރާ ދޭތެރޭ ބަޔަކު ބޭފުޅަކަށް ވާންޖެހޭނެ. އެ ބޭފުޅާ ހުށަހަޅުއްވާއިރު އެވަރަށް ހަގުވެގެނެއް ވެސް ނުވާނެ. އެވަރަށް ދޮށިވެގެނެއް ވެސް ނުވާނެ. އެ އުމުރު ތެރޭގަ ފެތެން ވާނެ. 5 އަހަރު ކަމަށް ދެން އަޅުގަނޑުމެންގެ މިހާރުގެ ގަވާއިދު މި ބުނަނީ 5 އަހަރުގެ ޚިދުމަތުގެ ގައުމަށް އެ ވާނީ ގައުމަށް ފައިދާހުރި އަދި މުޖުތަމަޢަށް އޭގެ ފައިދާ ކުރަނިވި ޚިދުމަތްތަކެއްގަ އެ ހުންނަންވާނެ. ދެން އަޅުގަނޑުމެން ކަނޑައަޅާފައި ދާއިރާތަކުގެ ތެރެއިން ދާއިރާއަކަށް ވެސް ވާންޖެހޭނެ. ދެން މި އަޅުމެން ހަމަ މި ނަން، މިހާރު މިވަނީ ގައުމީ އިނާމަށް ނަން ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފަ. މި އަހަރު ކިހިނެއްތޯ މި ފުރުސަތަށް ނަން ހުށަހަޅުއްވަން ކޮންކޮން ގޮތަކަށްތޯ މި ނަން ހުށަހެޅެނީ؟ ނަން ހުށަހެޅުން މިފަހަރު ހުޅުވާލައްވާފަ މިއޮތީ އަނެއް ރައީސް އޮފީހުގެ ޕޯޓަލްއަކުން އިނގޭތޯ، epresidency.gov.mv އެ ޕޯޓަލްއުން ހުށަހެޅުވޭނެ އިނގޭތޯ ނަން ހުށަހެޅުވޭނެ. ދެން އެ މި މަހުގެ 30 ވަނަ ދުވަހުގެ 2ކާ ހަމަޔަށް ނަންތައް ހުށަހެޅުއްވޭނެ. އެ ދެން ނަން ހުށަހެޅުއްވުމޭ މި ދެންނެވީ އަނެއް އެ ފޯމްތައް ފުރާ ހަމަ އެ ހުރިހާ ކަމެއް އެ ޕޯޓަލުން އިނގޭތޯ ކުރެވޭނެ. ދެން ހަމަ މި ސުވާލުގެ އިތުރު ހަމަ ކުޑަކުޑަ މި ސުވާލެއް އުފެދިގެން ހަމަ މި އަޅުމެންނަށް ހަމަ މި މައުލޫމާތު ލިބޭގޮތުން މިގޮތަށް ނަން ހުށަހަޅުއްވާއިރު ހަމަ ލިޔެކިޔުންތަކާ މި ހެކި ހުށަހަޅުއްވަން އެބަ ޖެހޭ އަޅުމެން މި ކުރި މަސައްކަތްތަކުގެ. ދެން މިސާލަކަށް މި ބައެއް ބޭފުޅުންގެ އަޅުމެންގެ ހަމަ އެންމެ ފަހު ވަގުތަށް މަޑު ކުރައްވާ ފަރާތްތައް ގިނަ ވާނީ. މި ސުންގަޑިއެއް ދީފަ އޮތްކަމަށް ވާނަމަ 0 މިނެޓުން ގިނަ ފަހަރަށް އަޅުމެންނަށް އެޕްލައި މި ކުރެވެނީ. މިފަދަ ހާލަތެއްގަ ބައެއް ފަހަރަށް އެބަ މިސްވޭ ބައެއް އެއްޗެއް. އެހެންވެއްޖެ އަލުން އާ އެޕްލިކޭޝަނަކާ އެކީތޯ ހުށަހަޅަން ޖެހެނީ ނޫނިއްޔާ އެޓޭޗް ކުރެވޭނެ ކަހަލަ ގޮތަކަށްތޯ މި އިންނަނީ؟ ގަޑި ގޮއްސިޔާ ވަގުތު ފާއިތު ވެއްޖިޔާ ހުށަނޭޅުއްވޭނެ އިނގޭތޯ. އެހެންވީމަ ގަޑިއަށް ހުރިހާ އެއްޗެއް ހަމަ މި ދެންނެވީ ދެން އެ އަނެއް އަދި އެބޭފުޅާއަށް ފޮނުވާލެވުނު ކަމުގަ ވިޔަސް އެ ދެން ކައުންޓެއް ނުކުރާނެ. އެހެންވީމަ ސުންގަޑިއަށް ހުށަނޭޅިއްޖެނަމަ ސުމެއް މި ލިބެނީ. އެ ހަމަ ގަމިސް އެ ލިޔުމަށް. އެހެންވީމަ ސުންގަޑިއަކީ ކޮބައިތޯ ހަމަ އަދި އެއްފަހަރު ހަނދުމަފުޅުކޮށް އަރުވަން. އޭޕްރީލް 30 ވަނަ ދުވަހުގެ 2 ޖަހަންދެން. އެހެން އޭޕްރީލް 30 ވަނަ ބުރާސްފަތި ދުވަހުގެ މެންދުރު. އޭޕްރީލް 30. ޕޯޓަލް މެދުވެރިކޮށް. އިނގޭތޯ އެނޫން ގޮތެއް ނެތް. ހުރިހާ ލިޔެކިޔުމަކާ އެކީގަ. ޕޯޓަލް އެއީ މިފަހަރު އެކަނި ގޮތެއް ނޫން. ކުރިންވެސް ޕޯޓަލް އޮވޭ. އެކަމް މިފަހަރު ދެން އޮތީ ހަމައެކަނި ޕޯޓަލް. ކުރިން ވާގޮތަކީ ޕޯޓަލްއާ އަދި މައުލޫމާތު ކަރުދާސްތައް، ކަރުދާހުން ވެސް ހުށަހެޅޭ. މިފަހަރު ކަރުދާހުން ހުށަހެޅޭ ގޮތެއް ނެތި. އެހެން ޕޯޓަލުން ހަމަ ހުށަހެޅޭ. ތިމާވެއްޓާ ރައްޓެހި ގޮތަކީ ސައްހަ. ފަސޭހަވެސް ފަސޭހަ ވާނެ ކަމަށް ގަބޫލު ކުރަނީ. އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އަޅުގަނޑުމެން ޓެކްނޮލޮޖީ ކުރިއަށް ޖެހިލާއިރު އަޅުގަނޑުމެން ވެސް ވާނީ ކުރިއަށް ޖެހިލަން. އެއީތަ އަޅުގަނޑުމެން ތަރައްގީގެ މަގުގަ އަޅުގަނޑު މި ފިޔަވަޅެއް އެޅޭ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން އެކަމަށް ވާނެތާ އެ ކުރިއެރުން ވެސް ހޯދަން. އެހެން ޕޯޓަލް މެދުވެރިކޮށް އަޅުގަނޑުމެން. ދެން ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުން ކޮބާތޯ ކޮމިޓީން ފޯމެއް ބާތިލް ކުރައްވާނެ ހާލަތަކީ؟ ކޮމިޓީން ބާތިލް ކުރާނީ އެ އަޅުގަނޑު ކަނޑައަޅާފަ ގަވާއިދު މިސާލު މައުލޫމާތެއް ނެތް. އެ ފުރަންޖެހޭ ބައިތަކެއް ފުރިހަމަ ކުރެވިފައެއް ނެތް. އަދި ބައެއް ބޭފުޅުން ހައްދަވާ ގޮތަކީ ފަށާފާނެ ވަކި ދާއިރާއަކުން. އެކަމް ފަހުން ނިމޭއިރު އެ ދާއިރާ ރޮނގު ބަދަލުވެ ހިނގާދާނެ އެހެން ގޮތަކަށް. އެ ބައްލަވާލެއްވޭލެއް ކުޑަކަން އެއީ. އެއީ އެންމެ ބޮޑު ސަމާލުކަން ދެއްވަން ޖެހޭނީ ހުށަހަޅުއްވާއިރު، ހުށަހެޅުއްވެނީ ރަނގަޅަށްތޯ އެއްފަހަރު، އަދި ދެފަހަރު، އަދި ތިން ފަހަރު ބަލާލުމުން އެއީކީ މައްސަލައެއް ނުވޭތަ؟ މާ ގިނަ ވަގުތަކެއް ހޭދައެއް ނޫން، ކުޑަކުޑަ 2-3 މިނެޓުގެ ތެރޭ ނުވަތަ ހައެއްކަ މިނެޓު ތެރޭގަ އަނެއްކާވެސް ރިޕީޓް ކޮށްލާ ބަލާލެވޭނެ. މިކަހަލަ މި އަޅުގަނޑު ކުރީގެ ތަޖުރިބާގަ ހަމަ ދާއިރާ މި ކަނޑައަޅާފަ ފޯމް ހުށަހަޅާއިރު، މި އަނެއް ރޮނގު މި އޮންނަނީ މުޅިން އެހެން ރޮނގު. އެހެންވެ ދެ ދިމާނުވީމަ އަޅުގަނޑު ޖެހޭނެ ކެންސަލް ކުރަން. އެހެންވީމަ އަވަހަށް ކެންސަލް ކުރެވޭނެ އަޅުގަނޑުމެން ކަނޑައަޅާފަ ހުންނަ ދާއިރާއެއް ބޭނުންވާ މައުލޫމާތާ ހެއްކާ އެއްޗެއް ނެތިއްޔާ، އަދި ފޯމްތައް ފުރިފަ ނެތިއްޔާ، އެއީ ވަރަށް ހަމަ އަޅުގަނޑު ކެންސަލް ކުރާނެ. އެ ދެން ހަމަ ހުރިހާ ވެސް ކަމެއް ވާނެ ގޮތް އެއީ. ކޮންމެހެންނަކުން އަދި އަޅުގަނޑުމެން ކޮންމެ އެހެން ބޭފުޅުން ވެސް ހުށަހަޅާއިރު، ހުށަހަޅުއްވާ ކަންތައްތަކުގަ އެ ފޯމް ފުރިހަމަ ނުވެއްޖިއްޔާ، މައުލޫމާތުތައް ނެތިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެބޭފުޅުންނަށް ވެސް ހަމަ އަޅުގަނޑު ހީވަނީ ވަރަށް ސާފްކޮށް ހަމަ ތި ދެބޭފުޅުން ހަމަ ތި މައުލޫމާތު ދެއްވިހެން ޝަހޫ. އެހެން، އެހެން. އަޅުމެން ހަމަ އުއްމީދު މި ކުރަނީ މި މަހުގެ 30 ވަނަ ދުވަހުގެ ކުރިއަށް ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން ނަން ހުށަހަޅުއްވާނެ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކޮޅަށް ވަޑައިގެންނެވީތީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.